สวัสดีครับ เอฟซี มื้อนี้ก็มาเบิ่งแนวทางให้ หม่องที่มันเฮ็ดเจ้าของบ้านตายเนี่ย มันมีอิหยังอยู่นี่ อยู่บ่ได้ จนปล่อยให้ฮ้างทิ้งเลย จนได้ย้ายเข้าไปในหมู่บ้านแล้ว นี่ นี่แหละนี่ ที่ได้มาเซ่นมาไหว้มื้อนี้ล่ะ มื้อนี้ล่ะ สดๆ ร้อนๆ นี่ ที่พายายแม่เพ็ญมานี่ เขาเซ่น เขาไปมื้อเช้านี่ พอตั้งแต่เขามา คนในบ้านมาเซ่นมาอันนี้แล้วเรียบร้อยแล้วนี่ก็ เพิ่นก็มา พามา ออกมาเบิ่งนี่ มาแล้วก็สิให้แม่เพ็ญนั่งเบิ่ง ว่ามันมีอิหยังครับ นี่แหละ โตของผมก็บ่ว่าท้าทายเขาดอก ก็คือว่าสิ่งที่บ่ฮู้บ่เห็นต้องมาหา มาเบิ่งให้ฮู้ให้เห็น ไอ้เรื่องแนวทาง ถ้าเพิ่นให้แม่นก็โอเค ถ้าเพิ่นบ่ให้แม่นก็ เฮาก็โทษกันบ่ได้ คือผีให้ อันนี้บอกกันตรงๆ แต่ว่าเพิ่นก็เคยให้อยู่ เทิงให้โชค เทิงให้โทษ เทิงให้คุณ อยู่ต้นแคนี่ เพิ่นก็เฮ็ดปรากฏให้เห็นอยู่ จนเพิ่นอยู่บ่ได้ล่ะ ปล่อยให้ฮ้างแล้ว เบิ่ง ที่เหลียวเห็นอือคืออยู่นั่น บ้านหม่องเพิ่นรื้อออกเด้นั่น กระท่อมปวกขึ้นเลยบักใหญ่เลยนั่น อยู่บ่ได้ จนปวกขึ้น เพิ่นรื้อออกเบิดล่ะ ปล่อยให้ฮ้างเบิดเลย เบิ่งดูนั่น เอฟซี เพิ่นรื้อออกเบิดเลย เดี๋ยวมื้อนี้ก็สิให้แม่เพ็ญกับเจ้าของสวนเพิ่นนั่นล่ะ นั่งอยู่นำกันนี่ แต่งของให้อิหยังให้เบิ่ง ว่ามันสิเป็นจั่งใด มันแม่นแท้บ่ แม่นอิหยังอยู่นี่ ค่าเพิ่นให้โชคให้หมาน ค่าเพิ่นให้เป็นแนวทางเฮา เฮาก็คงจั่งเอาไปเสี่ยงโชค เอาไปเสี่ยงโชคกัน เดี๋ยวผมปรับให้ดีๆ กัน ครับผม บาดนี้ ให้แม่เพ็ญได้แต่งของขึ้น ให้มันแล้ว มันทั่วดัวดี ขอให้บอกมาแม่นๆ แหน่เด้อ เห็นแต่ว่าก็ดี เป็นโค้งสุดท้ายแล้วเด้อนี่ มื้อนี้มื้อวันที่ 30 แล้วตินี่ มื้อ 29 30 อยู่มื้อนี้ 30 แล้วเนาะ โค้งสุดท้ายแล้วเด้อบัดนี้ เอา พากันจุดธูปขึ้น ธูปบ่ได้เอามาติยายเพ็ญเจ้า เออ บ่มีก็บ่ต้องจุดดอก จุดเทียนน่ะ จุดเทียนคู่หนึ่ง เออ จุดเทียนคู่หนึ่งขึ้นเลย เดี๋ยวให้แม่เพ็ญสื่อสารเบิ่ง ว่ามันมีอิหยังพอได้ไปฝากเอฟซีเบิ่ง เขาคือจั่ง ถ้ามีแนวไหนก็ต้องมาบอกนะแม่ เห็นแต่ว่าก็ดี บ่แม่นว่ามาเฮ็ดตั้งแต่เจ้าของบ้าน เจ้าของเฮือน เจ้าของที่ ให้โชคให้ลาภเขานะแม่ พอเขาได้บูชา หรือว่าผิดถูกแนวไหนก็บอกออกให้ฮู้นะแม่ เอา บัดนี้ลองเบิ่ง เนี่ย มื้อนี้ผมก็พาแม่เพ็ญล่ะเดินทางมาทำธุระทางนี้ ก็เลยมาพ้อเพิ่นนี่ล่ะ ได้มาไล่ผีปอบให้เพิ่นอยู่นี่ มาเจอปอบเสีย ถ้าคนบ่ อันนี้เขาก็บ่ฮู้ดอกเนาะ แม่นบ่ คนเขาบ่เคยฮู้ว่ามีของจั่งซี้มันมีจริง เขาก็บ่ฮู้นำเฮาดอกเนาะ บ่แล้ว เอา เจ้า อันนี้บอกเพิ่นละติ บอกกล่าวเพิ่นละติ จุดธูปบอก อ่ะ มานี่ อ่ะ เดี๋ยว สาธุ ขะริตวา นามิตัง สะมิตา ภะทันตา อะวิชชิตัง จิตตา ปะริตตัง ภะณันตุ สักเข กาเม จะ รูเป สิริสิขะระตะเฏ จันตะริกเข วิมาเน ทีเป รัฏเฐ จะ คาเม จตุวัณณะคะหะเน เทมะวะติเม เขเต โย มา ชะยันตุ เทวา ชะลาทะลา วิสะเม ยักขา สัมพันธะนาคา ทิฏฐันตา สันติเก ยัง มุนิวะระวะจะนัง สาธะโว เม สุณันตุ ธัมมัสสะวะนะกาโร อะยะมะทันตา ธัมมัสสะวะนะกาโร อะยะมะทันตา ธัมมัสสะวะนะกาโร อะยะมะทันตา ผู้คุณแก้วตาทิพย์อยู่ในนี้ ลูกหลานมาขอขมาคารวะโดยขันธ์ห้าขันธ์แปด มีผ้าขาววานิชปัจจัย 12 บาท ลูกหลานจะได้ทำการขอโชคขอลาภนำเจ้าที่เจ้าทางอยู่นี่ ผู้เพิ่นสถิตอยู่นำต้นไม้แห่งนี้ เป็นแนวไหนก็ขอให้ปรากฏให้บอก สาธุ ออกปากให้เพิ่นเด้อ สาธุ มาเนี่ย นั่งเอาให้ได้ สมาธิให้แน่น ให้มั่นคง เนี่ย เฮ้ย นี่ตัวเบิ่ง นี่เพ่งเบิ่ง เห็นบ่ นี่ตัวเลขขึ้นแล้วนะ นี่ เห็นบ่ สามตัว ให้แม่เพิ่นเขานั่ง นี่ตัวหนึ่ง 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 นี่ลูกคน เห็นฮอดลูกคน เดี๋ยวสิให้เอฟซีเขาได้เบิ่งนำอยู่ ว่าเลขอิหยัง เดี๋ยวสิให้เอฟซีเขาเบิ่ง เห็นฮอดลูกคนขึ้นมาในต้นไม้ว่าหั่น เดี๋ยวว่าผมเห็นตัวไหน ว่ามันจะออกปากแม่เพิ่นตัวไหน เดี๋ยวสิได้เขียนให้เอฟซีเขาได้เบิ่งอยู่ ต้นแคป่า แคป่า ให้ขึ้นให้เห็นเด้อ พ่อใหญ่วางเอ้ย มาปรากฏบอกหน่อยเด้อ เอา ขอเอา ขอไหว้วอนเอา นำเจ้าที่เจ้าของ ครับ นำพ่อใหญ่วาง มีหยังอยู่นี่ก็บอกเด้อ ลูกหลานมาขอโชคขอลาภนำ งวดวันที่ 1 นี่ วันที่ 1 สิงหานี่บอกมาสามตัวตรงๆ มึงดู เออ โปรดผายเบิ่งดูน่ะ มึนหน้ามึนตาเบิด ลุกขึ้นก็ดี มาแล้วตัวนั้นน่ะ กระงับกระเงยมาแล้วน่ะ ถามมึงอะ ถามนั่นน่ะ แม่นผู้ไหนอยู่นี่ เนาะ เจ้าที่เจ้าทางบอก เฮ็ดหยังเนาะ เจ้าทางจะเป็นผู้ใดเนาะ บอกเบิ่งดูว่าผู้ไหนอยู่นี่ ผู้ใดมาอยู่นี่ เออ บอก ที่มาขอโชคขอลาภนำนี่ได้ตัวไหน บอกเบิ่ง มา ประทานพรมา มาโลด ขอโชคขอลาภ อยู่จังไหน เอ้ย เออ มาอยู่นี่ อยู่จังไหนแน่ อิหยังแน่ อยู่ตั้งแต่มื้อเหิงตอนไหน เขาสิได้ฮู้ได้เห็น โปรดพายเบิ่ง เขาสิได้ฮู้ เป็นแม่อยู่ แม่อยู่นี่ เป็นแม่ เป็นเจ้าที่อยู่นี่ติ เจ้าที่อยู่นี่บ่ เฝ้าอยู่นี่ติ เฝ้าอยู่นี่ติ อยู่จังใด เป็นแม่อยู่นี่ โอ้ เป็นแม่นางไม้อยู่นี่ ชื่อจังไหนฮู้บ่ บอกแน่ อยู่จังใดบอกแน่ สิได้ฮู้ชื่อเพิ่น เข้าไป ตัวไหนเนาะเลขนั่นน่ะ บอกเบิ่งดู บอกโชคบอกลาภมาเบิ่งดู บอกออกมาเป็นตนเป็นตัวโลด อย่าตั๋วนะ ถ้าตั๋วเราแฮ่งแต่เสียเงินตื่มนะ บอกตรงๆ สงสารคนเขามาหาแน่ มาขอแน่ เลขคือมุนแท้ นะ เลขคือมุนมุน มันมุนแบบไหนบอกมาเบิ่ง เอาเป็นตัวโลด อ๋อ จังใดเนาะ บ่อยากให้มุนแล้วเนาะ ให้เป็นตัวเป็นหยัง เอาตัวชัดๆ เลย ชัดๆ ตัวชัดๆ เลย บ่อยากให้มุน ตัวชัดๆ เลย แม่นางไม้ก็ได้ แม่ตัวนี้ แม่นางไม้ 583 อะ สองตัวเด้อล่ะ มีบ่สองตัวนั่นน่ะ สามตัวเม็ดเดียวเลย เอฟซี 583 583 ตัดให้ 5 8 3 8 58 53 83 ตัดให้เรา เอฟซี 83 85 83 85 53 อันนี้ที่ผมเห็นคือเพิ่นเขียนไว้จังซี่ ที่ผมเห็นนั่น ที่ผมเห็นในต้นไม้น่ะ มันสิเป็นจังซี่ มันสิเป็นจังซี่ แล้วก็เลขตัวนี้สิอยู่จังซี่ เอฟซี เบิ่งเอาเด้อนี่ เดี๋ยวผมสิอันนี้ไว้นี่ ขีดไว้ อันที่ผมตัดนี่ ของเอฟซี ผมสิตัดไว้ ที่สิตัดไว้ อันนี้ผมเห็นเอง ผมเห็นในต้นไม้ อันนี้เห็นในต้นไม้ เห็นขึ้นในต้นไม้ เห็นขึ้นต้นไม้ เห็นขึ้นต้นไม้ นี่เห็นตัวนี้ เอาขอล้างดู ต้องคุยโดนดอกมันเมื่อย ยาย ยาย อ่ะ นี่ตัวเลข เป็นจังได๋เพิ่นคือยังเมื่อย เป็นตาเมื่อยแท้ คือจังโดนเด้อ ก็เลย เป็นจังได๋ ไม่ได้ค่ะ ใส่เบิ่งตัวเลขอะ นี่ เอฟซี ตัวเลข นี่ผมเห็นในต้นไม้อะ 793 มันสิอยู่ข้างล่างจั่งซั้น แต่ว่าเลขแม่เพ็ญนั่งออกมาได้ 583 เออ 583 นี่ เอฟซี เดี๋ยวสิว่าบ่เห็นเด้ เบิ่งชัดๆ เด้อ เอฟซี เด้อ แคปหน้าจอเอาเนี่ย เดี๋ยวผมสิเงี่ยงให้เบิ่งนำต้นไม้บาดนี้ เบิ่งดู เบิ่งในต้นไม้ นี่ นี่ที่ผมเห็นนี่ อ่านหน่อยๆ เอาไว้ก่อน เดี๋ยว นี่ที่ผมเห็นน่ะ มันเป็นผู้หญิงหน้าขาวใช่เลย ผมยาว นี่ ผมเห็นน่ะ นี่ผมเห็นขึ้นอยู่นี่ ไหนล่ะ นี่เลข 7 อยู่นี่ เลข 9 อยู่นี่ นี่เลข 3 อยู่นี่ นี่ 793 ที่ผมเห็นน่ะ นี่เห็นบ่ นี่เอาออกไกลๆ นี่ เห็นชัดเลยนี่ นี่เลข 3 นี่เลข 3 นี่เลข 7 นี่ นี่เลข 9 เนี่ย มาบักใหญ่เลยนี่ เนี่ย บัดนี้ ที่ผมเห็นว่าเป็นรูปคนน่ะ รูปคนนี่ นี่ รูปคน นี่ยืนอยู่นี่ นี่ยืนอยู่นี่ เป็นผู้หญิง นี่ นี่เป็นผู้หญิง แม่น นี่ ขึ้นไปนี่ นี่หัว นี่หัว นี่หัวเพิ่น นี่มือเพิ่นนี่ นี่มือเพิ่นข้างหนึ่ง ซี้ไปนี่ หมวกออกอยู่นะ เพิ่นเป็นผู้หญิงผมยาวเลย หน้าคือจั่งหน้ามันหน้า หน้าขาวอยู่ ปล่อยๆ หน้า ขาวเลยน้อง นั่นล่ะ เบิ่งเอา เอฟซี เห็นฮอดปรากฏปาฏิหาริย์บ่น่ะ เห็นฮอดโตคนขึ้นเลยน่ะ เป็นคือจั่งเป็นจั่งแข้งหัวบ่พ่อ เพิ่นเงยหน้าขึ้นซี้บ่ ไปทางพุ้นเนาะ เออ ทาง เนี่ย เห็นอยู่ ออกไกลอะ บัดนี้ท้ายสุดนี่ ก็ ตีกลองเพลง ขอให้สิ เอฟซี จงมีโชคมีหมานนำกันสู่ผู้สู่คนเด้อ บัดนี้สิได้อำลาพาจากไปเด้อ บัดนี้ ขอให้แม่เพ็ญเพิ่นมีโชคมีหมานนำเขา ที่เพิ่นมาขออยู่นี่ ค่อยมา พอได้ไปเป็นแนวทาง ครับ อย่าลืมกดไลค์ กดแชร์ กดเป็นกำลังใจ สาธุ สาธุ สวัสดีครับ